최근에 비브르 무선 청소기 V50을 사용해보니 넓은 34평 아파트에서도 정말 편리하게 활용할 수 있었습니다. 평수가 넓다 보니 청소할 공간이 많아 시간과 체력이 많이 필요한데 이 청소기를 사용하면서 청소가 훨씬 수월해졌습니다. 무엇보다 가볍고 컴팩트한 디자인 덕분에 집안 여기저기로 쉽게 이동할 수 있었습니다. 기존 유선 청소기를 사용할 때는 코드 때문에 방마다 옮기는 게 번거로웠는데 V50은 코드 걱정 없이 자유롭게 이동할 수 있어 넓은 공간에서도 편하게 청소할 수 있었어요. 소파 및 침대 밑 등 손이 잘 닿지 않는 곳까지 쉽게 청소할 수 있어 만족스러웠습니다. 배터리 성능도 충분했습니다. 한 번 충전으로 약 2030분 정도 청소가 가능했고 방전되더라도 충전이 간편해서 중간에 멈추더라도 다시 바로 이어서 사용할 수 있었습니다. 소음이 아주 조용하지는 않지만 생각보다 부담스럽지 않아 아파트 생활에서도 사용에 불편함이 없었습니다. 사용하면서 가장 좋았던 점은 청소가 부담이 아니라 일상이 되었다는 것입니다. 넓은 아파트라도 V50 덕분에 조금씩 나눠 청소하면 집안 전체를 항상 깔끔하게 유지할 수 있습니다. 가족들도 편리함과 성능에 만족해하며 저 역시 앞으로 계속 사용할 계획이에요. 넓은 공간에서도 편리하고 효율적인 무선 청소기를 찾고 있다면 비브르 무선 청소기 V50은 충분히 추천할 만한 제품입니다.